మీ పిల్లలు గురక పెడుతున్నారా? ఇది ఏమన్నా భయపడాల్సిన విషయమా? హాయ్, దిస్ ఇస్ డాక్టర్ శ్రీముఖి, పీడియాట్రిషియన్ ఫ్రమ్ విజయవాడ. పిల్లలు గురక పెడితే వర్రీ అవ్వాలా? చిన్న చిన్న గురకలు జలుబు చేసినప్పుడు, ఎలర్జీస్ ఉన్నప్పుడు పెట్టడం అనేది చాలా సహజం. దాని గురించి అంత వర్రీ అవ్వాల్సిన అవసరం లేదు. అది నేసల్ బ్లాక్ వల్ల అవ్వచ్చు. కానీ రోజు గురక పెడుతున్నా, పెద్దగా గురక పెడుతున్నా, ఇన్ బిట్వీన్ ఊపిరి ఆగుతున్నట్టు అనిపించినా, పొద్దున పూట చికాకుగా ఎక్కువగా నిద్ర వస్తున్నా డెఫినెట్ గా మీ పీడియాట్రిషియన్ కి చూపించాలి. పిల్లలు ఇలా గురక పెట్టడానికి ఏం రీజన్స్ ఉంటాయి? ఫస్ట్, ఎలర్జీ, ముక్కు దగ్గర ఎలర్జిక్ రైనైటిస్ లాంటిది ఉండొచ్చు, టాన్సిల్స్ వాయొచ్చు, ఎడినాయిడ్స్ అవ్వచ్చు, ఒబెసిటీ, పిల్లల్లో ఊబకాయం వల్ల చిన్నగా ఉన్నా, లేకపోతే అంగిలిలో ఏమన్నా ప్రాబ్లం ఉన్నా, స్లీపింగ్ పొజిషన్ లో ప్రాబ్లం ఉన్నా ఇలాంటివి రావచ్చు. ఇలాంటి స్నోరింగ్ ని నెగ్లెక్ట్ చేయొద్దు.